హలో గైస్, నమస్తే, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు వీడియోలో ఒక సూపర్ డిజైన్ని కంప్లీట్ చేసేద్దాం. సో ఈరోజు డిజైన్ని స్టార్ట్ చేద్దామా. సో ఫస్ట్ స్లీవ్ యొక్క బార్డర్ నుంచి ఈ విధంగా 2 ఇంచెస్కి ఇలా మార్క్ చేసుకోండి. సో ఇక్కడ ఒక లైన్ వేసి ఇక్కడ కర్వ్ లాగా నేను డ్రా చేస్తున్నానండి. సో ఇది చూడడానికి ఎలాగుంటుందంటే మౌంటైన్ లాగా ఉంటుంది. సో ఈ విధంగా కర్వ్గా ఇస్తున్నాను. సో ఇలా వేసాక ఇప్పుడు నేనేం చేస్తున్నానంటే దీనికి సెంటర్లో ఫస్ట్ ఒక పాయింట్ని మార్క్ చేసి ఆ పాయింట్ నుంచి రైట్ టు లెఫ్ట్ 2.5 ఇంచెస్ 3 ఇంచెస్, అది అగైన్ ఆ పాయింట్ నుంచి టాప్ టు బాటమ్ 2.5 ఇంచెస్ 3 ఇంచెస్ ఉండేలా మనం మార్క్ చేయాలి. అండ్ మార్క్ చేశాక దీనికి ప్యారలల్గా ఇన్సైడ్ ఒక లైన్ని వేస్తున్నాను. సో ఇలా వేసాక నెక్స్ట్ దీని లోపల మనం ఫ్లవర్ డిజైన్ వేయచ్చు, లేదంటే వేరే ఏదైనా కూడా వేయచ్చు, అది మన ఇష్టం అండి. సో ఇప్పుడు నేనేం చేస్తున్నానంటే దీనికి లైన్స్ వేస్తున్నానండి. ఒక లైన్ కిందకి ఒక లైన్ పైకి ఉన్నట్టు ఇలా షేప్ని డ్రా చేస్తున్నాను. ఒక డైమండ్ షేప్ లాగా డ్రా చేస్తున్నాను. సో ఇక్కడ మీరు కావాలంటే ఫ్లవర్ డిజైన్ లాగా కూడా వేయచ్చు. సో ఇలా వేసాక నేను దీనికి మధ్యలో ప్యారెట్ డిజైన్ని వేసానండి, చిలక డిజైన్ని వేసాను. సో ఆ చిలక చుట్టూ నేను ఒక ఫ్లవర్ డిజైన్ లాగా వేసాను. అండ్ ఈ చిలకకి కింద నేను ఎలా వేస్తున్నా అంటే ఇలా కర్వ్ లాగా వేసాను. అండ్ దీనికి చుట్టూ ఒక ఫ్లవర్ డిజైన్ లాగా వేస్తున్నాను. సో మీరు ఏదైనా డిజైన్ని సింపుల్గా అట్ ద సేమ్ టైం చూడడానికి చాలా బ్యూటిఫుల్గా కంప్లీట్ చేయాలని అనుకుంటున్నారంటే ఈ డిజైన్ని తప్పకుండా ట్రై చేయొచ్చు. సో ఇది ఫుల్గా కంప్లీట్ చేశాక దీనిని ఇలా ట్రేస్ చేసుకోవాలండి. ఫస్ట్ మీ స్లీవ్ యొక్క ప్యాటర్న్ని డ్రా చేసుకున్నాక మీకు డ్రాయింగ్ అంతా బాగా తెలుసు అంటే మీరు ట్రేసింగ్ అంతా ఏం లేకుండా క్లాత్ పైన డైరెక్ట్గా డ్రా చేయించండి. లేదు మీకు అంతగా రాదంటే మీరేం చేస్తారంటే ఈ విధంగా ఒక పేపర్లో డ్రా చేసి ఈ విధంగా ట్రేస్ చేయొచ్చు. అలా చేసామంటే మనకి 2 స్లీవ్ పర్ఫెక్ట్గా డిజైన్ వస్తుంది. సో ఇప్పుడు ఈ స్లీవ్ యొక్క బార్డర్లో నేను ఫస్ట్ గ్లూ అప్లై చేసి బాల్ చైన్ ఇస్తున్నాను. అండ్ దీనికి నెక్స్ట్ లేయర్గా నేను స్టోన్ చైన్ అయినా ఇవ్వచ్చు, అలా లేదంటే ఈ విధంగా యాంటిక్ బీడ్ అయినా మీరు ఇవ్వచ్చు. సో ఈ విధంగా నీడిని లోపలికి పంపించి ఒక్కొక్క యాంటిక్ బీడ్కి సేఫ్టీకి స్టిచెస్ వేసి కంప్లీట్ చేస్తున్నాను. అండ్ దీనికి నెక్స్ట్ లైన్ నేను ఏం చేస్తున్నానంటే అగైన్ గ్లూ అప్లై చేసి బాల్ చైన్ని ఇస్తున్నాను. ఈ ప్లేస్లో మీరు బాల్ చైన్కి బదులుగా కావాలంటే షుగర్ బీడ్ని కూడా యూజ్ చేయొచ్చు. అండ్ దీనికి సేఫ్టీకి స్టిచెస్ వేయడం మర్చిపోకండి. సో ఇలా సేఫ్టీకి స్టిచెస్ వేసాక నెక్స్ట్ ఏం చేస్తున్నా అంటే ఇక్కడ మనకి కర్వ్గా డ్రా చేసాం కదా, అక్కడ కూడా బాల్ చైన్ని ఇచ్చి కంప్లీట్ చేస్తున్నానండి. అండ్ దీనికి లాస్ట్లో సేఫ్టీకి స్టిచెస్ వేసి కంప్లీట్ చేస్తున్నాను. ఇప్పుడు మనం టాప్లో వర్క్ చేద్దాం. టాప్లో మనం ఇక్కడ డైమండ్ షేప్ లాగా ఉంది కదా, దానికి మధ్యలో ఇలా గ్లూ అప్లై చేసి ఇక్కడ రౌండ్ షేప్ క్లిప్ స్టోన్ని నేను ప్లేస్ చేయబోతున్నానండి. సో ఇలా రౌండ్ షేప్ క్లిప్ స్టోన్ని ప్లేస్ చేశాక నెక్స్ట్ ఏం చేద్దామంటే దీనికి ఇన్సైడ్ అండ్ అవుట్ సైడ్ గ్లూ అప్లై చేసి ఈ విధంగా బాల్ చైన్ని నేను ప్లేస్ చేస్తున్నాను.
అండ్ ఇప్పుడు మనం ఏం చేద్దామంటే దీనికి సేఫ్టీకి స్టిచెస్ వేసి కంప్లీట్ చేద్దాం. సో ఇప్పుడు మనం ఏం చేద్దామంటే ఇక్కడ లైన్స్ లాగా వేసాం కదా, సో ఇక్కడ నేను డైమండ్ షేప్ లాగా వేసాను కదా, ఇక్కడ గ్లూ అప్లై చేసి స్క్వేర్ షేప్ గ్రీన్ కలర్ క్లిప్స్టోన్ని తీసుకున్నానండి. దానిని ఇలా తిప్పి ప్లేస్ చేసామంటే మనకి డైమండ్ షేప్ లాగా వస్తుంది. సో దీనిని ఫుల్గా అప్లై చేసి ఫిక్స్ చేశాక నెక్స్ట్ ఏం చేస్తున్నా అంటే గ్లూని అప్లై చేస్తున్నాను. ఈ ప్లేస్లో మీరు కావాలంటే యాంటిక్ బీడ్ని ప్లేస్ చేయొచ్చు, అలా లేదంటే ఈ విధంగా బాల్ చైన్ అయినా ప్లేస్ చేయొచ్చు. సో నేను ఇక్కడ బాల్ చైన్ని ప్లేస్ చేస్తున్నాను. అండ్ ఇది కొంచెం డ్రై అయ్యాక సేఫ్టీకి స్టిచెస్ వేయడం మర్చిపోకండి. సో ఇదే విధంగా మనం ఫుల్ ప్రాసెస్ని కంప్లీట్ చేయాలి. సో ఇప్పుడు మనం ఏం చేద్దామంటే ప్యారెట్ యొక్క బాడీ పార్ట్కి వెళ్దాం. దానికి ముందు సేఫ్టీకి స్టిచెస్ వేయడం మర్చిపోకండి. సో ఇలా ఫుల్ స్టిచెస్ వేసాక నెక్స్ట్ ఏం చేద్దామంటే ప్యారెట్ యొక్క బాడీ పార్ట్లో అవుట్లైన్లో ఫుల్గా మనం గ్లూ అప్లై చేసి ఇక్కడ కూడా మనం బాల్ చైన్ని ఇవ్వబోతున్నామండి. ఇక్కడ మీరు కావాలంటే షుగర్ బీడ్ని అయినా ఇవ్వచ్చు. సో ఈ విధంగా ఫుల్గా కంప్లీట్ చేశాక సేఫ్టీకి స్టిచెస్ వేయడం మర్చిపోకండి. సో ఇప్పుడు ఇక్కడ కర్వ్ వేసాం కదా స్టార్టింగ్లో, ఆ కర్వ్కి పైన ఈ విధంగా గ్లూ అప్లై చేస్తున్నాను. ఇక్కడ సేమ్ గ్లూ బాల్ చైన్ని ప్లేస్ చేసి అండ్ దీనికి కింద యాంటిక్ బీడ్ లేయర్ని ఇస్తున్నాను. అండ్ అగైన్ దీనికి కింద బాల్ చైన్ లేయర్ని ఇవ్వబోతున్నాను. అండ్ ఇప్పుడు ఒక్కొక్క యాంటిక్ బీడ్కి సేఫ్టీకి స్టిచెస్ వేసాక అలాగే బాల్ చైన్కి కూడా సేఫ్టీకి స్టిచెస్ వేయాలి. సో ఇక్కడ ఒక కర్వ్ లైన్ లాగా వేసాం కదా, సో దానికి బాల్ చైన్ని ప్లేస్ చేసి సేఫ్టీకి స్టిచెస్ వేసాను. అండ్ మనం ఫ్లవర్స్ వేసాం కదా పీకాక్ చుట్టూ, సో అక్కడ ఏం చేస్తానంటే ఫస్ట్ మిడిల్లో పర్ల్ని ప్లేస్ చేసి దాని చుట్టూ ఒక యాంటిక్ బీడ్ ఒక షుగర్ బీడ్ని తీసుకొని ఇలా ప్లేస్ చేస్తున్నాను. సో అప్పుడు మనకి ఫ్లవర్ లుక్ అనేది చూడడానికి బాగుంటుంది. సో ఇక్కడ గమనించాలంటే ఫస్ట్ ఒక పర్ల్ అండ్ దాని చుట్టూ యాంటిక్ బీడ్ అండ్ పింక్ కలర్ షుగర్ బీడ్ని ఇలా ప్లేస్ చేస్తున్నాను. సో ఇలా ఫినిష్ చేశాక చూసారా మనకి ఫ్లవర్ లుక్ పర్ఫెక్ట్గా వచ్చింది. అండ్ ఇక్కడ తీగలాగా వేసాం కదా, సో దానికి బాల్ చైన్ని ప్లేస్ చేసి దీనికి రైట్ అండ్ లెఫ్ట్ సైడ్ గోధుమ బీడ్ అండ్ షుగర్ బీడ్ని ఇలా ప్లేస్ చేస్తున్నాను. సో ఇలా ప్లేస్ చేసి కంప్లీట్ చేశాక పీకాక్ యొక్క బాడీ పార్ట్కి ఈ విధంగా గ్రీన్ కలర్ యాంకర్ థ్రెడ్ని తీసుకొని ఫిల్లింగ్ స్టిచెస్ లాగా వేస్తున్నాను. ఇక్కడ నుంచి నీడిల్ని బయటికి తీసి ఆపోజిట్ డైరెక్షన్లో నీడిల్ని లోపలికి పంపించాలి. అప్పుడు మనకి పర్ఫెక్ట్గా ఫిల్లింగ్ అనేది కరెక్ట్గా వస్తుంది. సో ఇక్కడ మీరు గ్రీన్ కలర్ యాంకర్ థ్రెడ్తోనే ఇవ్వాలని ఏం లేదండి. మీ శారీ యొక్క బార్డర్ ఏ కలర్లో అయితే ఉందో, రెడ్ అయితే రెడ్, బ్లూ అయితే బ్లూ, ఇలా ఏ కలర్లో అయితే ఉందో ఆ కలర్తో ఇచ్చి కంప్లీట్ చేయొచ్చు. సో ఇలా ఫిల్లింగ్ ఇచ్చి కంప్లీట్ చేశాక ఈ ప్లేస్లో నేను ఫ్రెంచ్ నాట్ని వేస్తున్నాను. ఇక్కడ ఫ్రెంచ్ నాట్ని మనకి చిన్నదిగా కావాలంటే ఒకసారికి నీడిల్ని వైండ్ చేసి నీడిల్ని లోపలికి పంపించాలి. మనకి కొంచెం పెద్దదిగా కావాలంటే 2 or 3 టైమ్స్ వైండ్ చేసి నీడిల్ని లోపలికి పంపించామంటే మనకి ఫ్రెంచ్ నాట్ అనేది పెద్దదిగా వస్తుంది.
సో ఇలా ఫుల్గా కంప్లీట్ చేశాక నెక్స్ట్ నేనేం చేస్తున్నానంటే ఇక్కడ హ్యాంగింగ్ డిజైన్ని వేస్తున్నానండి. హ్యాంగింగ్ డిజైన్ ఎలా వేస్తున్నానంటే 2 షుగర్ బీడ్స్, ఒక పోల్ అండ్ అగైన్ ఒక షుగర్ బీడ్ని తీసుకొని షుగర్ బీడ్ని మాత్రమే వదిలి మిగతా ఉన్న బీడ్స్కి నేను రివర్స్ స్టిచ్ వేస్తున్నాను. అలా వేసినప్పుడు మనకి ఎంబోజ్డ్ హ్యాంగింగ్ డిజైన్ లాగా వస్తుంది. ఇంకొకలా కూడా మనం హ్యాంగింగ్ డిజైన్ వేయొచ్చండి. అది ఎలా అంటే ఒక పర్ల్, ఒక షుగర్ బీడ్ని తీసుకొని షుగర్ బీడ్ని వదిలి పర్ల్కి మాత్రమే రివర్స్ స్టిచ్ ఇవ్వడం. సో అలా చేసామంటే మనకి అంత ఎంబోజ్డ్ లుక్లో ఉండదండి. ఇలా చేసామంటే ఈ ప్లేస్ మొత్తం మనకి ఎంబోజ్డ్ లుక్లో చాలా గ్రాండ్గా ఉంటుంది. అండ్ పీకాక్ యొక్క నోస్కి 2 షుగర్ బీడ్స్ ప్లేస్ చేసి అండ్ ఐకి ఈ విధంగా ఒక చిన్న ఫ్రెంచ్ నాట్ని వేసి కంప్లీట్ చేస్తున్నాను. అండ్ ఇప్పుడు మనం ఏం చేద్దామంటే ఇక్కడ కవ్గా ఉంది కదా, అక్కడ నేనేం చేస్తున్నా అంటే అగైన్ గ్లూ అప్లై చేస్తున్నాను. అక్కడ రౌండ్ షేప్ క్లిప్ స్టోన్ని ప్లేస్ చేస్తున్నాను. సో సేమ్ ప్రాసెస్ని ఫుల్గా కంటిన్యూ చేయండి. సో ఈ ప్రాసెస్ని ఫుల్గా కంప్లీట్ చేశాక దీనికి ఇన్సైడ్ అగైన్ గ్లూ అప్లై చేసి ఇక్కడ కూడా బాల్ చైనే నేను ప్లేస్ చేయబోతున్నానండి. సో బాల్ చైన్ని ప్లేస్ చేశాక దీనికి సెంటర్లో ఈ విధంగా లైన్ వేసి ఆ లైన్కి పైన గ్లూ అప్లై చేసి బాల్ చైన్ని ప్లేస్ చేసి దీనికి టాప్ అండ్ రైట్ అండ్ లెఫ్ట్ సైడ్లో ఈ విధంగా గోధుమ బీడ్ అండ్ ఒక షుగర్ బీడ్ని ఇలా ప్లేస్ చేసి కంప్లీట్ చేస్తున్నాను. సో ఇప్పుడు నేనేం చేస్తున్నానంటే సేఫ్టీకి బాల్ చైన్కి సేఫ్టీకి స్టిచెస్ వేసి కంప్లీట్ చేస్తున్నాను. సో ఈ ప్రాసెస్ని ఫుల్గా కంప్లీట్ చేశాక టాప్లో మనకి కొంచెం స్పేస్ ఉంది, అక్కడక్కడ డిజైన్ లేనట్టు ఉంది. సో అక్కడ నేనేం చేస్తున్నానంటే ఫస్ట్ యాంటిక్ బీడ్ని ప్లేస్ చేసి దాని చుట్టూ ఎంత కావాల్సినంత షుగర్ బీడ్ని సెలెక్ట్ చేసుకొని ఇలా నీడిల్ని లోపలికి పంపించి షుగర్ బీడ్కి సేఫ్టీకి స్టిచెస్ వేసి కంప్లీట్ చేస్తున్నాను. సో ఇలా కంప్లీట్ చేశాక నెక్స్ట్ ఏం చేస్తున్నానంటే దీనికి టాప్లో ఒక గోధుమ బీడ్, ఒక షుగర్ బీడ్ని రైట్ సైడ్ అండ్ లెఫ్ట్ సైడ్ అండ్ టాప్లో ఇచ్చి ఫుల్గా కంప్లీట్ చేస్తున్నాను. ఇదే బుట్ట డిజైన్ని అక్కడక్కడ ఇచ్చి కంప్లీట్ చేస్తున్నాను. సో ఈ డిజైన్ని ఫుల్గా కంప్లీట్ చేశాక ఇదేనండి దీని యొక్క ఫైనల్ లుక్. చాలా సూపర్గా ఉంది కదా, మీరు ఈజీగా కంప్లీట్ చేసేయచ్చు. సో ఈ డిజైన్ మీ అందరికీ నచ్చిందని అనుకుంటున్నాను. నచ్చితే ఖచ్చితంగా ట్రై చేయండి. సో మనం నెక్స్ట్ వీడియోలో కలుద్దాం. అంటిల్ దెన్ దిస్ ఇస్ ట్రెండీ వేర్ కాస్ట్యూమ్. ఓకే, బాయ్, సీ యు ఆన్ ది నెక్స్ట్ వీడియో.